হবা বুলিয়াও পাঠিয়ে দিলাম। পৌগর জাগাহানে বিয়ান্ত পৌগই এসাদে সমাজহানরে আমারে বিয়ান্ত হজাগ করে দে, পৌগরে কি করলো? আইতে কিতা, তানু ফ্যামিলি হানতে কিতা, হানতে পুরা ইয়ে হান পারা আছে। আমি আরেক প্রশ্ন আমার দর্শকর তরফে দিও। গীতিস্বামী জয়ন্তী পালন করতারা কতগো সংস্থার নাম মাতে। গীতিস্বামী পালন করতারা কতগো সংস্থার নাম মাতে। গীতিস্বামী জয়ন্তী পালন করতারা কতগো সংস্থার নাম? কতগো সংস্থার নাম? কতগো? কতগো? কাল লই আই, লই আই, মানে, যারা। আচ্ছা। বিষ্ণুপ্রিয়া মণিপুরী জাতীয় বিষ্ণুপ্রিয়া মণিপুরী মহাসভা, তারপরে বিষ্ণুপ্রিয়া মণিপুরী সাহিত্য পরিষদ, তারপরে গীতিস্বামী ফাউন্ডেশন। গীতিস্বামী ট্রাস্ট। হাবি ভিডিও যেতে অ্যাডভার্টাইজ স্কিপ না করিয়া হাবিরাং শেয়ার করে দিক, হাবি হারপাকা প্রশ্ন উত্তরে দা আমার তা সমাজে ইয়ামপারা হারপানি প্রয়োজন উঠাই দ্বারা সুলতান। না, না, এবার শিখে তো হবে, সাপ্লাই দিতে হবে। লাস্ট প্রশ্ন, হ্যাঁ। লাস্ট প্রশ্ন, হ্যাঁ, ফার্স্ট প্রাইজ। একদম সোজা প্রশ্ন দে। এ, নাকি না? সোনালী। একদম নুই হয়। না, আমি হারবো না আছে। গীতিস্বামী ফাউন্ডেশন বর্তমান চেয়ারম্যান নাঙহান কি? গীতিস্বামী ফাউন্ডেশন বর্তমান চেয়ারম্যান নাঙহান কি? আচ্ছা, না, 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 না। হাতে এসাদে করে এখন আমার পয়লাকা কোশ্চেন করি, নইলে এবার আমার কবিতা পাঠ করবে না। এমনি সব নাম দিলে খানো শুনিও। বেতাল বেতাল পাঠ করবে না, তালো পাঠ করবে না, বেতালো পাঠ করবে না, যেসব তালো বেতালো, তোমার তো কোনো কবিতা পাঠ করবে আছে। ছাত্র, ছাত্র, আমি কবিতা পাঠ করি। ওদের মাঝে হয়তো কোনো গীতিস্বামীর কবিতা পাঠ করতাই, কোনো গীতিস্বামীর গজে অন্য কবির কবিতা পাঠ করতাই, মানে কোনো যদি মনে করে অন্য কোনো কবিতা পাঠ করবে, কোনো কথা নাই। আমার কবি সম্মেলন, বিষ্ণুপ্রিয়া মণিপুরী কবি সম্মেলন করার আগে আমার শিল্পী বিজয় সিংহ বিধানকে তো মুন্সিমারে বাধ্য করে ওরা আমার কবি সম্মেলন মানে যাত্রা করে দিই। মুন্সিমারে বাধ্য করে ওরা আমার যাত্রা করে দিই। ইমাতার মহিমা বেদেতে অসীমা, ইমাতার মহিমা বেদেতে অসীমা, করুণারূপিণী ইমাতে, করুণারূপিণী ইমাতে। ইমা, ইমাতার মহিমা কিতা মাতু সগণে। গয়া গঙ্গা কাশী তীর্থ বারাণসী, পবিত্র বুলিয়া শাস্ত্রে মাতে। গয়া গঙ্গা কাশী তীর্থ বারাণসী, পবিত্র বুলিয়া শাস্ত্রে মাতে। এ মহাগীতা কলঙ্ক আছেতা, এ মহাগীতা কলঙ্ক আছেতা, ইমা সদা কলঙ্কিনী, ইমা সদা কলঙ্কিনী। ইমা, ইমাতার মহিমা কিতা মাতু সগণে। মালগঞ্জ শেখর পাপ গয়া দীর্ঘ, মণিপুরাণে লিখেছি। মালগঞ্জ শেখর পাপ গয়া দীর্ঘ, মণিপুরাণে লিখেছি। বর্মরার উসরা তাতে মাতা গরিয়াছি। বর্মরার উসরা তাতে মাতা গরিয়াছি। ইমা, ইমাতার মহিমা কিতা মাতু সগণে। জগৎ পাশ পেলে হাবি গঙ্গা নাইলে, পরতে মহাব্রহ্মাণ্ড। জগৎ পাশ পেলে হাবি গঙ্গা নাইলে, পরতে মহাব্রহ্মাণ্ড। ইমাতার মহিমা বেদেতে অসীমা, ইমাতার মহিমা বেদেতে অসীমা। কিতা মাতু সগামী।